สวัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษา Channel นะคะ แล้วก็ฝากช่องบ่าวนุด้วยนะคะ กระติกน้ำเอาขึ้น ก็จะเดินทางกันเลยนะคะ โอ้ ข้าวอาเจนี่เขียวปื้อ หญ้าขึ้นบ่ทันแล้วเนาะ กินยูเรีย พื้นบ่เห็นฮอดดิน ฝนก็ได้ ลุกแล้วบ่ผู้เฒ่า เขาใช้เขาตั้งนานวะ ขึ้นได้บ่ ขึ้นไปนี่ก็ได้ เดินหน้าขึ้นนะ ผู้น้าทางหน้าพุ่นนะ เออ สิมาหยังนี่ เราก็ได้ย่างไกลแล้ว โอ้ เตรียมโตถ่าเรียบร้อย นี่ขึ้นไปนี่ หาวขนาดเด้ คันว่าไปหาหมอ โอ้ จอดนี่ละ ขึ้นบ่ได้ก็ได้ แต่งตัวถ่าเรียบร้อย แล้วล่ะบ่ ไม่ฮ้อง ไม่อยู่ไสแล้ว โอ้ เตรียมตัวถ่าเรียบร้อย อีเบะเด้สะ ฮะ เบ้ย ท่าน ตัดที่หยังเขาบ่ได้บอกว่าให้ตัด บ่แม่นหมอนั่น ห่วย จิตเวชเขาให้ตัด หมอใดเขาก็ให้ตัดเบิดแหละ เขาเห็นเขาก็สิเว้าให้อีกละติ ลูกเต้าบ่เบิ่งบ่ดูแลอีกแล้ว เขาจะงง เขา เอาแต่มโนเขานั่นแหละ เขา เดี๋ยวย่างไปเบิ่งอัน ย่างไปเบิ่งปิ้งปลาดุก เบิ่งแหน่ ซื้อไปแต่พี้โลด ซื้ออยู่พุ้นมันแพง เขามาซื้อมากินแหน่ เอาเดี๋ยวเขากินข้าวแล้ว แต่ว่าบ่ได้ตรวจแต่ว่า แล้วบ่ได้ตรวจหยังดอกอีโพน่ะ บ่กินข้าวได้กินกาแฟแล้ว บ่ได้ไปเจาะเลือดเจาะหยังดอก กินโลด เพื่อสินั่นผัดหิวอีก สวย เขาก็ โพกินข้าวสวย โอ้ย ลูกอาบน้ำแต่ดึกเลยบ่ ก็อาบมื้อละเทื่อ มื้อเช้า อาบ แรกว่าอาบเทื่อ บ่ได้อาบดอก บ่ได้เฮ็ดเวียกดอก เปลืองแล้ววะ เปลืองน้ำแล้ววะ บ่ต้องอาบดอก เพิ่นนั่นก็เห็นหุงอยู่บ่บุ มีดตัดเล็บใหญ่มันตัดได้อยู่ มีดน้อยตัดบ่เข้าอีหลีแหล้ว ตัดเล็บให้ปู่นะฮะ บ่ได้ไปเจาะเลือดเจาะหยัง ไปยืนแต่อันนั้นแล้วก็ไปถ่าตรวจ ต้องวัดความดันวัดหยังก่อน จั่งไปยืน แนวไปแต่ละเทื่อก็บ่คือเก่าเนาะ แต่เก่าเขามาวัดมานั่นให้ เดี๋ยวนี้เขาให้วัดเอง โอ้ย เพื่อสิแล้วอันหนึ่ง ตัดมันสั้นแล้วก็พอแล้วล่ะ หาแว่นนำมาใส่อยู่ แต่งคัก แว่นก็อยู่นี่เด้ ในกระเป๋านี่เด้ อันผู้ตัดก็บ่เห็นหุงอีกบาดนี้ เอา ใส่เบิ่งดูอันนั้นอยู่บ่ เห็นหุงอยู่บ่ เออ ตาลาย เดี๋ยวย่างไป ย่างไปซื้อแนวกิน ไฟดับบ่ เออ เดี๋ยวเอาไปเลย โอ้ย แล้ว แล้วมันเป็นเดือน บ่ เป็นมื้อ ก็อย่าดอก ว่าแต่มันสั้นแล้วก็แล้วเลย มันขึ้นอันนั้น มันเป็นหนา ขึ้นหลายชั้นบ่ แนมหาหยังนี่เด้ ผ้าอีเบะเตรียมมาให้นี่เด้ บ่ มันหนานะ มันเป็น เพราะมันหนาอยู่ มันเป็นหลายชั้นแหม ขึ้นซ้ำกันอยู่หั่น เล็บมือข่อย บ่ตัดจักเทื่อคือว่าเนาะ ใส่คันห่มเด้ ย่างไปเพื่อสิฮอดสิเปียก เดี๋ยวไปหาเบิ่งกับข้าว ข้อยตำแจ่วแล้ว กับข้าวก็เอาเรียบร้อยแล้ว คลิปนี้ก็ขอจบไปเพียงแค่นี้นะคะ สวัสดีค่ะ